釋自富義縣，作者韋應物，樂傳道懷鎮，天風林和益，和和風起波，明明日定色，人歸山國暗，眼下羅酒德，獨夜益盡歡，天中未眠客。謝謝您的觀賞，希望您會喜歡我為您挑選的視頻，請支持我點擊 subscribe，然後再單擊小鈴鐺。請點擊下面觀看同一系列的視頻。